대구시 신천대로 연장 공사 구간과 테크노폴리스 진입도로 도로명이 신천대로와 테크노폴리스로로 확정됐습니다. 대구시는 신천대로 연장 공사 구간과 테크노폴리스 진입도로 도로명을 신천대로와 테크노폴리스로를 확정하고 결정 고시할 예정입니다. 신천대로 도로명 부여 구간은 상동교에서 가창 4,060m, 기존 신천대로 연장 구간으로 연속성을 고려해 신천대로 도로명을 반영했습니다. 또 2014년 12월 준공 예정인 대구 수목원과 현풍 육아 테크노폴리스를 잇는 12.6km 구간은 테크노폴리스의 상징성을 담기 위해 테크노폴리스로로 확정했습니다. 이번에 부여된 도로명은 두개 이상 구군에 걸쳐 있는 광역도로로 달성군과 남구청, 수성구청, 달서구청 등으로부터 도로명 부여 신청을 받아 14일간 개인, 기관, 단체의 의견 수렴 절차를 거쳐 결정됐습니다.